봄 퍼즐 매트가 배송이 왔습니다. 어제 밑에 집에 이사가 와서 지금 바로 설치하도록 하겠습니다. 이거 진짜 칠것 같은데? 내가 본 건 이게 아니야. 내가 생각했던 거랑 좀 틀리다. 거기서 이런 식이에요. 나는 완전히 평평한 민자 있지. 아, 그런 건 잘 없어. 그런 거는 얇아. 조금 그런 거 만약에 그런 거 찾으려면 한 장만 담아오면 돼. 이거 자물쇠로 저건 다 핑크색인가? 하나 있겠어요? 잠깐 기다려야지. 아빠 사진. 한번 나와봐요. 아빠 도와줄까? 우리? 아무것도 안 하는 게 거기만 있어. 눌러, 꾹꾹 눌러. 자, 이게 눌러. 여기다.